안녕하세요. 단밤입니다. 네, 오늘은 헤르만헤세의 성장 동화 피리 부는 소년에 대해 읽어드릴 건데요. 너무나 유명한 소설이기도 하고 제가 개인적으로 재밌게 읽었던 책이어서 여러분들께 소개를 드리려고 하고요. 여러분들께는 첫 번째 챕터 프리지어라는 부분을 읽어드리겠습니다. 프리지어. 멀리 보이던 갈색의 숲은 얼마 전부터 연푸른 빛으로 밝게 빛났다. 나는 이제 막 피기 시작한 앵초나무의 꽃을 발견했다. 푸른 하늘에는 부드러운 4월의 구름이 꿈을 꾸고 있었다. 아직 갈지 않은 밭은 갈색으로 빛났다. 들판은 하늘을 동경하듯이 넓게 펼쳐져 있었다. 갈색 밭은 푸른 새싹에 숨겨진 힘을 시험하려는 것 같았다. 세상은 푸른 봄의 계절을 맞아 다시 살아나고 있었다. 새싹은 태양을, 들판은 구름을, 어린 풀은 부드러운 바람을 친근하게 받아들였다. 해마다 봄이 되면 나의 마음은 초조함과 자연에 대한 동경으로 가득 찬다. 봄에는 탄생의 기적과 생명의 아름다움을 경험할 수 있기 때문이다. 봄의 기적은 신비로운 향기를 흩뿌리며 나의 곁을 지나간다. 이제 봄이 시작되었다. 꽃봉오리가 껍질을 벗고 부드러운 샘물이 몸을 떤다. 들판에서는 많은 꽃이 피어나고 나무는 푸른 잎으로 단장한다. 노래하는 새는 따사로운 하늘을 날아다닌다. 기적은 온 세상에 가득 찼다. 숲은 다시 무성해졌다. 지금은 장화와 어망, 낚싯대, 노를 준비하여 청춘의 감각을 즐기는 계절이다. 봄은 해마다 더욱 아름답고 빠르게 다가온다. 나는 축축한 풀밭에 누워 있었다. 나무를 기어 올라가기도 하였다. 나뭇가지에 묻혀서 몸을 흔들거나 신선한 송진의 냄새를 맡기도 했다. 머리 위에는 푸른 하늘이 기웃거리고 있었다. 청춘의 맑은 공기를 호흡하며 살아간다는 것은 그렇게 쉬운 일이 아니다. 기적을 지켜볼 수 있다는 것은 무척이나 귀중한 일이다. 나무들은 부드러운 바람을 맞으면서 기뻐하고 있다. 정원에는 수선화와 히아신스가 햇빛을 받으며 아름답게 피어 있다. 낯선 사람들도 서로 기분 좋게 대해주었다. 그것은 신의 입김이 우리의 이마에 와 닿았기 때문이었다. 어린 시절의 나는 성장하려는 욕망으로 들떠 있었다.
나는 얼마나 난폭한 아이였던가. 아버지는 나를 달리기 위하여 많은 노력을 기울였고, 어머니는 걱정과 한숨으로 나날을 보냈다. 나의 이마에는 신의 은총이 머물러 있었다. 내가 바라보는 현실은 언제나 아름답고 신선하였다. 나의 마음속에는 하늘의 천사와 신비로운 기적, 아름다운 동화가 깃들어 있었다. 어린 시절을 떠올리면 갈아놓은 밭의 냄새와 나무의 푸른 잎에 연관된 추억이 있다. 그 기억은 매년 봄마다 되살아났다. 지금도 나는 그것을 생각하고 있다. 나는 그 기억에 대한 이야기를 시작할 것이다. 우리의 침실은 창문이 닫혀 있었다. 나는 어두운 방 안에 누워 있었다. 옆방에서 자고 있는 동생의 규칙적인 숨소리가 들려왔다. 갑자기 이상한 생각이 들었다. 눈을 감고 있으면 흐린 보랏빛의 동그란 원이 보인다. 그것은 점점 커지더니 이윽고 어둠 속으로 사라졌다. 다시 새로운 원이 나타났다. 그것들은 모두 엷은 보라색을 띠고 있었다. 나는 백양나무가 바람과 이야기를 나누는 소리를 듣기도 하였다. 바람은 윙윙 소리를 내면서 지붕에 부딪혔다. 어린아이들은 밤에 잠자리에서 일어나 창밖을 내다보면 안 된다는 말이 생각났다. 나는 밖으로 나가지 못하는 것을 매우 안타까워했다. 어머니가 창문 닫은 것을 깜빡 잊어버렸던 어느 날의 일이었다. 나는 우연히 눈을 떴다. 가만히 일어나서 창문으로 다가갔다. 유난히 밝은 밤이었다. 생각했던 것과는 달리 어둡지 않았다. 엷은 빛을 받아서 희미하게 빛나는 숲이 쓸쓸해 보였다. 구름은 하늘에서 탄식하고 있었다. 어둠 속에서 푸른 빛을 띠고 있는 산들이 두려움에 떨고 있는 것처럼 보였다. 광채를 잃은 백양나무는 잠들어 있었다. 정원에는 여느 때와 다름없이 긴 의자, 물통, 어린 떡갈나무 등 여러 가지가 있었다. 그것들은 약간 빛이 바른 듯이 희미하게 보였다. 가까운 곳에서 어느 동물인지는 알 수 없지만 불안하고 슬프게 울부짖었다. 깊은 밤에 깨어난 개나 송아지가 불안을 느낀 것 같았다. 그 소리를 듣자 갑자기 밤이 무서워졌다. 침대로 도망친 나는 이내 잠들어 버렸다. 깊은 밤에 창밖을 내다본다는 것은 무척이나 아름다우면서도 위험한 일이었다. 수수께끼의 세상이 나를 기다리고 있었다. 나는 창밖에 있는 어두운 나무와 고요한 정원, 불안한 구름, 창백한 하늘을 떠올렸다. 침실에서 한 걸음만 걸어나가면 꿈의 세계가 나를 기다리고 있었다. 꿈나라에는
의지가 필요 없었다. 꿈의 세계에서는 마음속으로 상상하던 것들을 만나거나 손으로 잡을 수 있게 되었다. 나는 잠이 오지 않았다. 열쇠 구멍으로 붉은 빛이 스며나왔다. 부모님의 침실에서 새어나오는 빛이었다. 그 빛은 어두운 방을 밝히고 있었다. 아버지는 잠자리에 들려고 하는 중이었다. 걸어다니는 아버지의 발자국 소리와 낮은 말소리가 들렸다. 아버지는 어머니와 이야기를 나누고 있었다. 아이들은 모두 잠들었어? 나는 아버지가 말하는 소리를 들었다. 그래요. 벌써 잠들었어요. 어머니의 대답이었다. 나는 잠들지 않은 것이 부끄러웠다. 고요한 시간이 흘렀다. 부모님 침실의 불은 여전히 켜져 있었다. 졸음이 밀려들었다. 눈꺼풀이 무거워지기 시작했다. 어머니가 말을 이었다. 브로지의 건강은 어때요? 저녁에 가보았는데 아주 불쌍하더군. 많이 아픈가요? 좋지 않아. 봄이 되기 전에 죽을 것 같아. 얼굴에는 벌써 죽음의 빛이 감돌고 있어. 어떻게 생각하세요? 그 아이에게 한번 가보라고 하면 좋아질지도 모르잖아요. 당신 마음대로 해. 하지만 그럴 필요는 없을 거야. 어린애가 뭘 알겠어. 그럼 주무세요. 당신도 잘 자요. 얇게 빛나던 불이 꺼졌다. 마루와 문은 다시 어두워졌다. 나는 눈을 감았다. 퍼져나가는 보랏빛의 원이 자꾸만 보였다. 부모님은 깊은 잠에 빠져들었다. 모든 것이 고요해졌다. 나의 영혼은 힘차게 움직였다. 부모님의 이야기는 연못 속에 과일이 떨어진 것처럼 나를 혼란스럽게 하였다. 보랏빛의 원도 불안하게 흔들리다가 사라져버렸다. 브로지는 거의 잊고 있던 이름이었다. 나는 여태까지 그 이름을 전혀 기억하지 못하고 있었다. 브로지에 대한 기억은 망각의 울타리를 넘어서 조금씩 살아났다. 나이는 나보다 1살 많았지만 나와 비슷한 키의 귀여운 소년이었다. 브로지는 1년 전까지 옆집에 살았다. 그 아이는 나의 친구였다. 그는 이상한 뿔이 2개나 달려있는 푸른색 털모자를 쓰고 다녔다. 주머니에는 사과나 빵도 들어있었다. 지루할 때에는 기발한 놀이를 나에게 제안하기도 했다. 그는 언제나 조끼를 입고 다녔다. 나는 그를 매우 부러워했다. 그는 무척이나 힘이 세었다. 대장갓집 아이가 그의 뿔모자를 비웃었을 때 때려주는 것을 보고는 한동안 그를 무서워했다. 그는 새를 기르고 있었다. 하지만 과자를 너무 많이 먹여서 그만 죽고 말았다. 나와 브로지는 함께 그 새를 파묻었다. 조그마한 상자를 관으로 사용했다.
너무 작은 상처였기 때문에 뚜껑을 구할 수가 없었다. 나는 목사님처럼 설교를 하였다. 갑자기 브로지가 울음을 터뜨렸다. 그 모습을 보던 내 동생은 저도 모르게 웃어버렸다. 브로지는 웃는 나의 동생을 때렸다. 우리는 서로 마음이 상해서 헤어졌다. 며칠 후 브로지의 어머니가 우리 집을 방문하였다. 브로지가 내일 오후에 우리를 자기 집에 초대한다는 말을 전하기 위해서였다. 우리는 브로지의 집에서 커피와 과자를 나누어 먹었다. 브로지는 재미있는 이야기를 우리에게 들려주었다. 기억할 수는 없지만 무척이나 재미있었다. 지금도 그때를 생각하면 웃음이 터져 나왔다. 브로지와 함께 지냈던 많은 날들이 떠올랐다. 나는 몇 달 동안 만나지 못하면서 그를 잊어버리고 있었다. 곡식 창고에 새들이 몰려드는 것처럼 지금은 브로지와의 추억들이 사방에서 몰려오고 있었다. 기와를 만드는 사람이 기르던 매가 푸른 하늘을 날아다니던 가을날의 일이 생각났다. 상처 입은 날개죽지가 다 낫자 그 매는 주석으로 만든 작은 사슬을 끊고 하늘로 도망쳤다. 그 매는 얼마 후 집 근처의 사과나무 가지에 내려앉았다. 사람들은 매를 쳐다보며 서로 중얼거렸다. 나와 브로지는 다른 사람들과 함께 매를 쳐다보았다. 매는 사과나무 가지에 앉아서 대담하게 아래를 내려다보고 있었다. 다시 돌아오지 않을 거야. 누군가 큰 소리로 외쳤다. 그러자 하인으로 일했던 고틀롭이 말했다. 매가 날 수 있다면 벌써 하늘로 사라졌겠지. 매는 사과나무 가지에 앉아서 커다란 날개를 폈다. 브로지와 나는 무척 흥분하였다. 나는 매가 잡히지 않았으면 좋겠다고 생각했다. 고틀롭이 사다리를 갖다 놓았다. 지붕으로 올라간 그는 매에게 손을 내밀었다. 나의 가슴은 몹시 뛰었다. 우리는 날갯짓을 하고 있는 아름다운 매를 바라보았다. 날갯짓을 하던 매는 사과나무 가지를 박차고 하늘로 날아갔다. 큰 원을 그리면서 날아오르더니 하늘로 사라져버리는 것이었다. 우리는 매를 찾아보았다. 브로지는 하늘을 바라보면서 소리를 질렀다. 날아라 매야, 너는 다시 자유로워졌어. 이웃에 있는 마차 창고도 생각났다. 비가 몹시 내리는 날이면 우리는 마차 창고에 쭈그리고 앉아서 빗물이 흐르는 소리에 귀를 기울였다. 빗물은 정원을 작은 강이나 호수처럼 만들어버렸다. 갑자기 브로지가 나에게 말을 하였다. 이제 홍수가 시작될 거야.
어떻게 하면 좋겠니? 마을 사람들은 벌써 홍수에 걱정들이 많아 이미 물은 숲까지 밀려들어왔어. 퍼붓는 빗소리를 들으면서 우리는 판자로 배를 만들기 시작했다. 나는 브로지에게 우리 둘이서만 타고 떠나자고 말했다. 그러나 브로지는 화를 내면서 소리를 질렀다. 그러면 너의 부모님과 나의 부모님, 그리고 고양이와 내 동생은 어떡하니? 홍수 때문에 몹시 흥분하고 있었던 나는 가족들을 생각하지 못했다. 나는 그들이 벌써 죽어버린 줄 알았어. 브로지는 잠시 동안 생각에 잠기더니 슬픈 표정을 지으며 말했다. 우리 이제 다른 놀이를 하자. 비가 오면 항상 그때의 일이 생각나기도 했다. 어느 날 그의 새가 아직 살아있을 때 우리는 그 새를 정원으로 데리고 왔다. 나는 손가락을 내밀면서 말했다. 야곱, 나의 손을 물어봐. 새는 주둥이로 손가락을 쪼았다. 별로 아프지는 않았지만 나는 몹시 화가 치밀었다. 새를 때리려고 하였을 때 브로지는 나를 꼭 붙들었다. 브로지, 나를 놓아줘. 나는 소리를 질렀다. 저 새가 나를 물었어. 브로지가 침착한 목소리로 말했다. 내가 야곱에게 손을 물어보라고 했잖아. 브로지는 새의 잘못은 없다고 주장하였다. 나는 그의 말에 화를 내었다. 내 마음대로 생각해. 나는 거칠게 쏘아붙이면서 새에게 복수를 하려고 결심했다. 집으로 가기 위하여 발걸음을 돌렸다. 뒤에서 브로지가 부르는 소리를 듣고 나는 잠시 머물러 있었다. 브로지는 가까이 다가와서 말했다. 야곱을 때리지 않는다고 약속해줘. 나는 그럴 수 없다고 퉁명스럽게 말했다. 브로지는 새를 때리지 않으면 나에게 사과를 2개 해주겠다고 말했다. 나는 브로지에게 새를 때리지 않겠다고 약속했다. 그는 편안한 마음으로 돌아갔다. 사과가 익어가는 가을이 되었다. 브로지는 약속한 사과를 나에게 건네주었다. 사과는 아주 커다란 것이었다. 나는 부끄러움 때문에 받지 않으려고 했다. 브로지는 친절한 목소리로 말했다. 사과를 받아. 야곱 때문에 주는 것이 아니야. 동생에게도 나눠줘. 우리는 들판을 뛰어다니기도 하였다. 숲풀 밑에는 부드러운 이끼가 돋아 있었다. 우리는 땅 위에 주저앉았다. 느티나무 아래에는 버섯이 돋아나 있었다. 근처에는 파리들이 날아다녔다.
아름다운 새들이 노래를 부르고 있었다. 열심히 나무를 쪼는 딱따구리의 소리가 들렸다. 우리는 아무런 말도 하지 않았다. 숲은 부드러운 갈색의 어둠 속에 자신을 감추고 있었다. 나뭇잎 사이로 푸른빛이 새어들었다. 바람에 가지가 흔들리는 소리와 새의 날갯짓 소리가 들려왔다. 마법에 걸린 동화의 나라에서 들려오는 것 같았다. 브로즈는 외투와 조끼를 벗고 이끼 위에 드러누웠다. 몸을 뒤로 젖혔을 때 셔츠가 목 위로 감겨서 올라갔다. 나는 그의 어깨에 붉은 상처가 하나 있는 것을 보고 깜짝 놀랐다. 상처를 보자 브로즈가 불쌍하게 생각되었다. 피가 많이 흘러서 무척이나 아팠을 것이다. 그 순간 나는 브로즈에게 더욱 강한 애정을 느꼈다. 하지만 나는 상처에 대해서 아무런 말도 할 수가 없었다. 늦게서야 우리는 집으로 돌아왔다. 나는 숨겨두었던 딱쪽을 꺼내서 브로즈에게 선물로 주었다. 나는 그의 주머니에다가 딱종을 넣어주었다. 마을 사이로 흐르는 강의 건너편에 있는 전나무 숲도 생각났다. 사슴이 보고 싶어서 브로즈와 함께 그곳으로 간 적도 있었다. 전나무가 하늘 높이 솟아 있었다. 우리는 숲으로 들어갔다. 그러나 아무리 돌아다녀도 사슴을 찾을 수는 없었다. 하지만 전나무의 뿌리 사이에 돌이 많이 있는 것을 발견하였다. 그곳에는 밝은 빛을 가진 이끼가 길게 돋아나 있었다. 나는 손바닥만한 크기의 이끼를 떼어내려고 했다. 브로즈는 나를 막으면서 말했다. 그러지 마. 이끼를 그대로 둬. 왜? 그는 나에게 설명해 주었다. 이끼는 천사들의 발자국이야. 천사가 밟은 돌에는 이렇게 이끼가 돋는단다. 우리는 이끼가 끼어있는 돌을 지켜보면서 천사를 기다렸다. 숲은 무척이나 고요했다. 갈색의 땅에는 밝은 빛이 비치고 있었다. 무성한 나뭇가지 사이로 하늘이 푸르게 빛났다. 서늘한 바람이 불어왔다. 우리는 불안한 기분에 사로잡혔다. 주위가 너무나도 조용했기 때문에 금방이라도 천사가 내려올 것 같았다. 우리는 돌무덤과 전나무 숲을 지나서 숲을 빠져나왔다. 들판을 달려서 집까지 뛰어왔다. 브로즈와 다투었던 적도 있었다. 겨울에 브로즈가 아프다는 소식을 듣고도 일부러 문병을 가지 않았다. 나중에 그의 집을 방문하였을 때 브로즈는 누워서
아무 말도 하지 않았다. 브로지의 어머니가 귤을 주었지만 먹지 않았다. 나의 마음은 진정되지 않았다. 나는 브로지의 집을 살짝 빠져나왔다. 그 후로 나는 어린 동생과 마을 친구, 그리고 소녀들과 함께 어울려 놀았다. 많은 시간이 흘러갔다. 눈이 내렸다가 녹고 다시 내렸다. 시냇물에는 얼음이 얼었다가 녹았다. 홍수도 났다. 물에 빠진 돼지와 부러진 나무들이 상류에서 떠내려 놨다. 많은 병아리 중에서 3마리가 죽었다. 동생이 아프다가 다시 건강해졌다. 어머니는 배틀에서 천을 잤다. 갈색의 밭도 다시 갈았다. 나는 브로지를 다시 만날 수 없었다. 점점 멀어진 그는 내 기억 속에서 잊혀왔다. 좋지 않아. 봄이 되기 전에 죽을 것 같아. 얼굴에는 벌써 죽음의 빛이 감돌고 있었어. 붉은 빛이 열쇠 구멍으로 새어 들어오고 아버지가 브로지의 이야기를 하기 전까지 나는 브로지를 완전히 잊고 있었다. 나는 헝클어진 기억을 되살리다가 잠이 들었다. 내일이 되면 브로지에 대한 생각을 모두 잊어버릴 것이다. 이전과 같은 아름다움과 강렬한 힘은 가지고 다시 들판을 돌아다닐 것이다. 아침을 먹으면서 어머니는 나에게 물었다. 너와 함께 지내던 브로지를 기억하니? 예, 잘 알고 있어요. 어머니는 부드러운 목소리로 말을 이어나갔다. 봄까지만 해도 너와 같이 학교를 다녔지. 지금 브로지가 몸이 많이 아프단다. 몸이 약해져서 곧 죽게 될 거야. 브로지에게 가보지 않겠니? 어머니는 심각하게 말했다. 나는 지난밤에 들었던 아버지의 말을 생각하였다. 나는 두려움과 동시에 호기심을 느꼈다. 아버지의 말에 따르면 브로지의 얼굴에는 죽음의 빛이 깃들어 있다고 하였다. 나는 죽음의 빛이 무엇인지 몰랐다. 그렇게 하겠어요. 어머니는 엄하게 말씀하셨다. 브로지는 많이 아프단다. 브로지와 장난을 하거나 떠들어서는 안 된다. 나는 그러지 않겠다고 약속하였다. 브로지의 집에서 조용히 있다가 돌아오기로 마음먹었다. 그날 아침에 브로지의 집을 방문하였다. 잎이 떨어진 두 그루의 떡갈나무가 상쾌한 오전의 햇빛을 받고 있었다. 나는 마음을 안정시킨 다음 붉은 돌계단을 급하게 뛰어 올라갔다. 문은 반쯤 열려 있었다. 브로지의 어머니가
나를 맞이하여 주었다. 그녀는 키가 작고 민첩한 부인이었다. 브로즈를 만나러 왔니? 그녀는 나에게 볼맞춤을 하면서 부드럽게 물었다. 브로즈의 어머니는 나의 손을 잡고 2층으로 데려갔다. 하얀색의 문이 열려 있었다. 나를 데리고 가는 그녀의 손이 천사나 마법사의 손처럼 생각되었다. 나의 심장은 불안하게 뛰었다. 나는 머뭇거리면서 물러서려고 하였다. 그녀는 나를 억지로 끌고 들어갔다. 방은 아주 크고 밝았다. 나는 당황하면서 밝은 침대를 바라보았다. 브로즈의 눈길이 나를 향했다. 나는 유심히 그의 얼굴을 바라보았다. 핏기가 없는 메마른 얼굴이었다. 그러나 죽음의 빛은 찾아볼 수 없었다. 그의 눈에는 진실과 인내가 깃들어 있었다. 불안한 호기심에 숨이 막혔다. 천사가 나의 곁을 지나가는 듯한 느낌이 들었다. 고요한 전나무 숲에서 귀를 기울이던 때와 같은 기분이었다. 브로즈는 머리를 끄덕이면서 나에게 손을 내밀었다. 그의 손은 따스하였다. 브로즈의 손을 쓰다듬던 어머니는 나에게 고개를 끄덕이고는 밖으로 나갔다. 나는 침대 곁에서 브로즈를 바라보았다. 짧은 침묵이 흘렀다. 반가워. 하지만 그렇게 서 있어도 괜찮겠니? 브로즈는 반가운 목소리로 말했다. 괜찮아. 내 건강은 어때? 나는 이렇게 물었다. 너의 어머니가 보내셨니? 브로즈가 물었다. 나는 고개를 끄덕였다. 그는 베개 위로 머리를 떨어뜨렸다. 나는 무엇라고 위로를 해야 할지 몰랐다. 모자를 벗어들고서 브로즈를 가만히 바라보았다. 그는 나를 바라보면서 미소를 지었다. 그리고는 너무 피곤한지 눈을 감았다. 브로즈는 몸을 옆으로 움직였다. 그의 어깨에 나 있는 상처를 보면서 소리내어 울었다. 왜 그러니? 나는 아무런 대답도 하지 않았다. 눈이 붓도록 울면서 털모자로 뺨을 닦았다. 나에게 말해봐. 왜 눈물을 흘리니? 내가 많이 아픈 것 같아서 그래. 나는 브로즈를 동정하는 애정의 눈물을 흘렸다. 갑자기 솟구치는 슬픔을 어찌할 수가 없었다. 그렇게 대단하지는 않아. 브로즈는 낮은 목소리로 말했다. 곧 회복할 수 있는 거니? 그래. 언제쯤 낫게 되니? 그건 나도 알 수가 없어. 아마 오랜 시간이 걸릴 거야.
잠시 후 그는 잠이 들었다. 나는 돌계단을 내려와서 집으로 돌아왔다. 기분이 좋지 않았다. 어머니는 나의 머리를 쓰다듬으면서 고개를 끄덕일 뿐 아무것도 묻지 않았다. 나는 난폭하게 행동했다. 동생과 싸웠으며 가마 옆에서 일하는 소려를 괴롭혔다. 그리고 온종일 진흙밭을 뛰어다니다가 더러운 발로 돌아왔다. 그날 저녁 어머니는 유달리 친절한 눈빛으로 나를 쳐다보았다. 어머니는 브로지의 일을 나에게 상기시키고 싶었을 것이다. 나는 어머니의 마음을 잘 이해할 수 있었다. 나는 자신의 거친 행동을 후회하였다. 어머니는 흙이 가득 들어있는 작은 화분을 나에게 주었다. 화분 속에 있는 것은 검붉은 프리지어의 뿌리였다. 뿌리에서는 연록색의 부드러운 순이 자라고 있었다. 어머니는 화분을 주시면서 조심스럽게 말했다. 이것을 너에게 주마. 나중에 붉은 꽃이 피어날 게야. 내가 잘 가꾸어야 한다. 다치게 하면 안 된다. 매일 2번씩 물을 주어야 한다. 아름다운 꽃이 피어나면 브로지에게 선물하거라. 브로지가 무척 기뻐하겠지? 나는 프리지어를 훌륭하게 키우겠다고 결심했다. 꽃이 필 때까지 기다리는 것이 중요한 일처럼 생각되었다. 그러나 다음날 아침 나는 물을 주는 것을 잊어버렸다. 어머니는 나에게 충고를 하였다. 꽃을 그렇게 기르면 어떻게 브로지에게 줄 수 있겠니? 프리지어처럼 나를 행복하게 만든 것은 없었다. 정원에는 어머니가 기르던 크고 아름다운 꽃들이 많았다. 어머니는 가끔씩 꽃들을 나에게 보내주었다. 그러나 내가 직접 꽃을 기르는 건 이번이 처음이었다. 프리지어는 조금씩 시들어갔다. 줄기를 다쳐서 자라날 힘이 없는 것 같았다. 나는 프리지어를 바라볼 때마다 우울한 기분이 들었다. 어머니는 부드러운 목소리로 나에게 말했다. 프리지어는 브로지처럼 병이 들었다. 더욱 사랑하고 손질을 많이 해주어야 한다. 나는 어머니의 말을 잘 이해하였다. 나는 전혀 새로운 생각을 하게 되었다. 브로지와 프리지어와의 신비스러운 관계를 깨달았던 것이었다. 나는 프리지어가 건강해지면 브로지도 다시 회복될 것이라는 신념을 갖게 되었다. 그러나 꽃이 피지 않으면
브로지도 죽을 것이다. 프리지어를 소홀히 다루면 그 책임은 모두 나에게 있었다. 나는 마법사처럼 프리지어를 가꾸었다. 브로지의 집을 방문한 지 3일이 지났다. 프리지어는 아직도 병약하였다. 나는 다시 브로지를 찾아갔다. 브로지는 조용히 누워 있었다. 나는 침대 곁에서 브로지의 얼굴을 온화하게 바라보았다. 그는 가끔씩 눈을 떠서 나를 바라보았다. 그 눈길에는 믿음이 있었다. 그는 몸을 움직이지 않았다. 어린 브로지의 영혼은 이미 안정을 잃고 있었다. 그의 얼굴에는 천국에 가고 싶어 하는 것 같은 기색이 보였다. 고요한 방이 두려움을 몰고서 나에게 다가왔다. 브로지의 어머니가 들어와서 나를 데리고 나갔다. 얼마가 지난 다음 나는 매우 기쁜 마음으로 브로지를 찾아갔다. 프리지어가 새끼를 되찾았기 때문이다. 부드러운 새순이 돋아나 있었다. 브로지도 조금 기운을 내었다. 야곱을 기억하고 있니? 브로지는 나에게 물었다. 우리는 야곱의 일에 대하여 생각나는 것을 서로에게 말했다. 나는 말을 많이 했다. 브로지는 금방 피로해졌다. 하지만 나는 그가 병자라는 사실을 깜빡 잊고 있었다. 나는 우리 집에서 기르던 앵무새의 이야기를 했다. 앵무새는 지붕 위에 올라가 있었다. 늙은 하인이 사다리를 올려놓고 앵무새를 잡으려고 올라갔다. 그는 조심스럽게 앵무새를 향하여 다가갔다. 갑자기 앵무새가 그에게 말을 하였다. 안녕하세요. 늙은 아이는 모자를 벗으며 말했다. 나를 용서해 주시오. 지금까지 나는 당신이 날짐승이라고 생각하고 있었소. 이 말을 하였을 때 나는 브로지가 소리내어 웃을 것이라고 생각했다. 하지만 브로지는 내 말을 듣고도 웃지 않았다. 나는 이상하게 생각하면서 그를 바라보았다. 그는 부드러운 미소를 보여주었다. 브로지의 얼굴에는 약간 혈색이 보이기 시작했다. 그러나 브로지는 아무런 말도 하지 않았다. 소리 높여서 웃지도 않았다. 갑자기 브로지의 나이가 나보다 4살 정도 많은 것처럼 느껴졌다. 당황과 불안이 나에게 찾아왔다. 나는 어쩔 줄을 몰랐다. 겨울 파리 한 마리가
붕붕거리며 날아왔다. 나는 파리를 잡으려고 하였다. 안 돼, 그냥 둬. 브로지는 이렇게 말했다. 그는 어른이 되어버린 것 같았다. 나는 불안한 마음으로 방을 나와서 집으로 돌아갔다. 이른 봄이 시작되고 있었다. 숲에서는 아련한 아름다움이 피어올랐다. 몇 해 후 어린 시절이 지나갈 무렵 나는 다시 한번 지금과 같은 아름다움을 느낄 일이 있었다. 그 아름다움이 어떠한 것이며 내가 그것을 어떻게 느꼈는지는 알 수가 없다. 하지만 따뜻한 바람이 불고 젖은 흙이 밭에서 부풀어 올라 희게 빛났으며 바깥 공기에는 이전과 다른 남풍의 향기가 풍부했던 것을 기억할 수 있다. 나는 흥겹게 노래를 부르려고 하였다. 그러나 무엇인가가 노래를 부르지 못하도록 나의 마음을 잔잔하게 억눌렀다. 집으로 돌아오는 짧은 산책이 깊은 인상을 남겨주었다. 집으로 돌아오기까지 자세히 기억할 수 없지만 때때로 눈을 감으면 돌아오던 길이 생각난다. 나는 다시 한번 어린 시절로 돌아가 희게 빛나던 땅을 바라본다. 이것은 예술가나 시인의 열정에 의해서만 얻을 수 있는 하나님이 내려준 선물이다. 집으로 돌아오는 길은 나의 걸음으로 모두 200걸음 정도밖에 되지 않았다. 그 후 내가 걸어왔던 모든 여행의 길을 합친 것보다 훨씬 많은 길에 대한 추억이 집으로 돌아오던 길 위와 길의 저편 그리고 길 옆이 자꾸만 생각났다. 쌀쌀한 과일나무들이 얽히고 구부러진 가지들을 뻗치고 있었다. 작은 가지의 끝에는 송진이 묻어있는 갈색의 꽃봉오리들이 보였다. 바람이 불고 뭉게구름이 흘러갔다. 벌거숭이 땅이 봄의 활기를 찾고 있었다. 다가오는 봄을 재촉하는 비가 내렸다. 시냇물은 자꾸만 불어났다. 오래된 버들잎과 작은 나무 조각들이 불어나는 시냇물에 휩쓸려 떠내려갔다. 자연의 운명은 변화하는 것이다. 우리의 기쁨과 슬픔도 자연의 변화에 실려 있다. 제주를 부리면서 하늘을 날아가는 검은 새가 보였다. 검은 새는 떨리는 듯한 웃음소리를 내면서 하늘 높이 사라졌다. 나의 마음도 그 새와 함께 하늘을 날았다. 한 마리의 말이 이끄는 텅 빈 마차가 소리를 내면서 지나가는 것을 보았다. 나는 마차가 모퉁이를 돌아서 보이지 않게 될 때까지 바라보고 있었다. 마차는 미지의 세계로부터 갑자기 나타나 잠시 동안 아름다운 예감을 불러일으키고는 다시
미지의 세계로 사라져버렸다. 이것은 어린 시절의 작은 기억들이었다. 어린 시절에 만나게 되는 이끼 낀 돌, 푸른 식물, 날아가는 새, 부드러운 바람, 아름다운 빛, 길게 늘어진 그림자 등을 금방 잊혀져 버린다. 세월의 운명과 변화가 가져온 다양한 체험들과 행분, 환희를 누가 모두 기억할 수 있을까? 지평선에 가까운 땅에 이상한 빛깔, 집의 작은 정원이나 숲에서 날아오는 나비, 나비의 날개, 희미한 향기들은 가끔씩 먼 옛날의 추억을 이끌어낸다. 그것들은 분명하지 않으며 하나하나 식별할 수도 없다. 그러나 그것들은 모두 귀중한 향기를 지니고 있다. 프리지언이 많이 자랐다. 길게 자란 푸른 잎은 건강해 보였다. 브로지의 병이 나으리라는 믿음도 함께 자랐다. 살찐잎 사이로 붉은 빛이 꽃봉오리가 곧게 뻗기 시작했다. 하얀 언저리를 한 새빨간 꽃잎이 꼬불꼬불 나타났다. 나는 자랑스러운 마음으로 그 화분을 브로지에게 선물하였다. 날씨가 화창한 어느 일요일이었다. 검은 밭에는 푸른 싹이 자라고 있었다. 젖은 길에는 부드러운 하늘이 맑게 비쳤다. 브로지의 작은 침대는 창가로 옮겨졌다. 창가에 놓은 프리지어 꽃이 햇빛에 빛났다. 브로지는 조금 몸을 일으켜서 베개에 기댔다. 그는 여느 때보다 말을 활기차게 했다. 그의 금발머리 위로 따스한 빛이 비치고 있었다. 브로지를 보자 나는 유쾌한 기분이 들었다. 브로지는 곧 완쾌될 것이다. 그의 어머니는 나에게 배를 깎아 주었다. 나는 계단을 내려오면서 배를 먹었다. 배는 꿀같이 달콤했으며 과즙이 풍부해서 내 손등 위로 줄줄 흘러내렸다. 나는 먹고 남은 배의 속부분을 하늘 높이 던졌다. 다음 날에는 비가 내렸다. 집에 머물러 있던 나는 손을 깨끗이 씻고 그림을 펼쳐보았다. 성경에 나오는 이야기를 그린 것들이었다. 내가 가장 좋아하는 그림은 천국의 사자, 엘리제르의 낙타, 갈대밭의 어린 모세 등이었다. 이틀 동안이나 계속해서 비가 내렸다. 나는 슬며시 화가 나기 시작했다. 오전에는 빗소리가 들리는 정원과 떡갈나무를 바라보면서 지냈다. 저녁에는 동생과 싸움을 하였다. 화가 난 동생이 나에게 욕을 하였다. 나는 동생을 때렸다. 동생은
울면서 밖으로 뛰어나갔다. 동생은 어머니의 품에 안겼다. 어머니는 나를 돌아보았다. 꾸지람을 들은 나는 잠자리에 누웠다. 불행이 세상을 감싸는 것 같았다. 나는 눈물을 흘리다가 잠들었다. 다음날 아침 브로지의 집을 찾아갔다. 그의 어머니는 손가락을 입에다 대면서 조용히 하라고 주의를 주었다. 브로지는 가쁘게 숨을 쉬면서 잠들어 있었다. 나는 걱정이 되어서 그의 얼굴을 바라보았다. 창백한 브로지의 얼굴은 고통으로 일그러져 있었다. 브로지의 어머니는 나의 손을 잡아서 그의 손에 갖다 대었다. 그는 눈을 뜨고 잠시 동안 나를 바라보았다. 여느 때와 다르게 이상한 눈초리를 하고 있었다. 나를 전혀 모르는 것 같았다. 나는 발끝으로 걸어서 브로지의 방을 나왔다. 내가 집으로 돌아온 뒤 브로지의 심장은 점점 느리게 뛰다가 멎어버리고 말았다. 내가 잠자리에 들 때부터 어머니는 브로지의 죽음을 알고 있었다. 어머니는 다음날 아침 나에게 브로지가 죽었다는 것을 말해주었다. 나는 목류병자처럼 여기저기를 걸어다녔다. 브로지는 천사의 곁으로 올라갔다. 나는 혼자 버려졌다. 어깨에 상처가 있는 브로지의 작은 몸이 아직까지도 그의 집에 있다는 것을 나는 알지 못했다. 나는 브로지의 장례식에도 가보지 않았다. 나는 죽음에 대하여 많은 것을 생각하고 있었다. 시간이 흘렀다. 죽은 브로지에 대한 생각이 점점 멀어지고 희미해졌다. 봄이 넘칠 듯이 찾아왔다. 봄은 헐버진 산 위로 황색과 녹색의 깃발을 들고 날아왔다. 정원에는 어린 풀의 냄새가 풍겼다. 떡갈나무는 껍질을 뚫고 부드러운 잎사귀를 펼쳤다. 살찐 뿌리의 민들레가 밝게 웃으며 빛났다.